చికెన్ లెగ్ ఫ్రై ఏ విధంగా చేయాలో ఈ వీడియోలో తెలుసుకుందాం. ముందుగా ఒక ప్లేట్లోకి స్పైసెస్ అన్నీ కూడా తీసుకుని అందులో ఒక చెక్క నిమ్మరసం పిండుకొని ఆ మిశ్రమాన్ని బాగా కలిపి శుభ్రం చేసుకున్న చికెన్ లెగ్ పీస్లకు అప్లై చేయాలి. ఈ విధంగా అప్లై చేసిన తర్వాత బాగా మద్దన చేసి అప్లై చేసి అలా 1 అవర్ పాటు మ్యాగ్నేట్ చేసి వదిలేసిన తర్వాత ఒక ప్యాన్లో ఆయిల్ హీట్ చేసి ఈ లెగ్ పీస్లను లో ఫ్లేమ్లో బాగా వేయించుకొని రెడ్ అండ్ గోల్డ్ షేడ్కి వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఒక ప్లేట్లోకి పీసులను తీసుకుంటే లెగ్ పీసెస్ రెడీ.